ต่อขึ้นสามก้อน บันไดจักขั้นนี่อ้าย เจ็ดขั้น เจ็ดขั้นบ่ เออ เพราะมันเป็นงานร่วมกัน แบบว่าเป็นหลังเลยจังซี่บ่ โอ้ จังพอแหล้วซะ ยังเฮ็ดออกมาได้งามปานนี้ก็ โอ้ สมว่าเป็นช่างอยู่เด้เนาะ สุดยอดแล้ว เป็นไงอะ เรากบอันไม้อยู่ แม่บันไดอยู่ เจ็ดขั้นว่าซั่นพี่น้อง เป็นดีงาม ไปต่อกันอีกรอบหนึ่งเนาะพี่น้องเนาะ ก่อนกลับทางบ่าวตูนก็ได้ ฝนตกบ่ได้หยุดบ่ได้หย่อน ตกแท้ตกว่า เอา กราบทักทายสำบายดีและสวัสดีกันอีกครั้งหนึ่งเด้อพี่น้องเด้อ สำบายดีเบิดสู่ผู้สู่คนเนาะ พบเจอกันในยามบ่ายแล้วเด้ สิเว้าแล้วก็ได้ เที่ยงหาบ่ายแล้วแหละ แต่ว่าท้องฟ้าเนาะ ปกคลุมด้วยเมฆหมอกฝน มืดปึ๊ดทีบพี่น้องเอ้ย คักแน่อีหลี พายุเข้าก็พายุเข้าดี เออ เอาคักๆ เด้อ สบายดี สบายดีอ้าย กบไม้ มา เพิ่นเอาไม้ไปเปลี่ยนเอาตัวของน้องพรเนาะ เฮือนน้องพรที่บ่าวตูนซื้อใหม่ เส้นนั้นก็แพงเติบได้พี่น้องเอ้ย บ่าวตูนซื้อเบิดไปหลายเติบเนาะ เพราะว่าแกง 6 หน้า 15 เฮ็ดแม่บันไดเนาะ เพิ่นพอดีทั้งลุงหนวดเอาไปเปลี่ยนเอาว่าซั่น ก็ซอยกันนี่แหละ เด้ ได้ก่อเลยเด้ เรียบร้อยแล้วบาดนี้ แน่ มีวิธีแก้อยู่เด้เนาะ สบายดีเด้อ สบายดีอ้าย สบายดีอีกรอบหนึ่ง เออ ก็ขึ้นประมาณจักก้อนนี่ สามก้อน โดย เออ นี่ ก็ขึ้นสามก้อน บันไดจักขั้นนี่อ้าย เจ็ดขั้น เจ็ดขั้นบ่ เออ พอได้อันผ้าบัดเขียวนี่เนาะ มุงขั้นเนาะ มันนั่งเมื่อยแล้วบัดนี้ ฮะ มันพาไปเมื่อยแล้วเหรอ ถ้าว่ามัน ไปบ่ แห้งแล้วก็ไคอยู่ดอกพี่น้อง ฮะ ไปบ่ ลงแล้ว เอาหลายบล็อก ตอนนี้บ่ โอ้ เที่ยงบ่ายแล้วบ่จัก เพราะว่ามันบ่เห็นแดดเห็นตะเว็นเนาะ ประมาณเนาะ เขาเรียกว่าเห็น เริ่มขึ้นไปเรื่อย เข้างานถนัดแหละ คักอยู่ดอกบาดนี้เนาะ อ้ายลาวถนัดไปงานก่อพวกปูนนี่พี่น้อง แต่ว่าหลังแรกจะบ่จักเฮ็ดนั่นเฮือนไม้นี่บ่ ฮะ แบบแม่น เออ ถ้าอะไรตอนนั้นจริงเขาบอกว่าเห็นอยู่ แต่ว่าเพราะมันเป็นงานร่วมกัน แบบว่าเป็นหลังเลยจังซี่บ่ โอ้ จังพอแหล้วซะ ยัง เฮ็ดออกมาได้งามปานนี้ก็ โอ้ สมว่าเป็นช่างอยู่เด้เนาะ สุดยอดแล้ว เก็บรายละเอียดได้ดีพี่น้องเอ้ย เคยเห็นเลย แต่ว่าเขาบ่ได้รวมซื้อ ลายเหมือนหลังคาอะไรพวกนั้น บ่ มันถนัดเท่านั้นแหละ มันเข้าบ้าน เออ ลูกสิ่งที่นั่นละ นั่นละหน่อยนะ เคยเห็นลูกเป็นหลัง บ่ เป็นครั้งแรก เป็นหลังแรกของอ้ายแล้วแน่ บล็อกมา บล็อกมา บล็อก บล็อก พออยู่ดอกเนาะ บล็อกเนาะ พอ อยากแห้งช้าแน่แหละ ปรับพื้น ปูนมันเป็นปูนเขียวซ้ำเนาะ กับปูนแดงนี่สิแห้งไวอยู่ แต่ก็ยังบ่ทันเทหรอวะ เออ ก่อไว้ก่อนแม่นบ่ เออ ให้มันแห้งมันยังเรียบร้อยแล้วแม่นจั่งค่อยมาเฮ็ดเนาะ เออ เตียงอ่อน เตียงอ่อนครับ อ่อน เตียงก่อเขาต้องแทงตัวอย่างนี้ครับ เออ ตัดมาหน้าตั้งเอง เนาะ เอาเสียงสิหลังแน่เด้อพี่น้องเด้อ ขอโทษขออภัยหลายๆ ข้างหลังเพิ่นก็กบ เสียงเพิ่นเป็นกบ จักมาลุกเข้ากันแล้วเนาะ ทางนั้นก็เสียงกบ ฝนบ่ตกบาดนี้ ฝนตก กบก็ฮ้อง ฮู้ เข้ากันละ ทางนั้นเรากบอันไม้อยู่ แม่บันไดอยู่ เจ็ดขั้นว่าซั่นพี่น้อง เป็นดีงาม พอแห้งแล้วงัวเรา ฝนตก ฝนตกก็บ่ได้หยุด ตัวใดเฮ็ดได้เฮ็ดไปเราก็ได้ เนี่ยมันแล้วมันทั่วเนาะ เนี่ยมันไวนั่นแหละ เบิ่งไปนำก่อนพี่น้องเอ้ย โอ้ยเนาะ สบายดีอ้าย สบายดี เปียกคักแท้ๆเนาะ สบายดีอ้าย ฝนตก เบิดมื้อเนาะ โอ้ย มัน ตกแต่ว่าจะเป็น ใหญ่หนาคักพี่น้องเอ้ย เป็นอะไร คือจังว่าลูกบ่สบายบ่ เป็นไข้บ่ ใช่ เป็นไข้ เออ มีแต่ผู้เจ็บผู้เป็นเนาะ เด็กน้อยซ้ำ โอ้ย พี่น้องเอ้ย ปิดบ่ อึ๊บ เอ้า ไป เดี๋ยวจับใหม่ก็ได้ทางนี้ ได้บ่ เอา เออ จับอยู่ช่วงหนึ่งก็ได้ พี่ก็ได้ เออ ทางเปื้อนบ่ได้ว่าเลยเนาะ สุดยอดเนาะ โอ้ย ทางยากเลย เออ เอาขี่เข้ามากับพระราชเตอร์พระราชเตินอยู่ เจิดใช่เจิดกลัวอยู่ คันถือหนักมันโอ้ย รถไปบ่ได้ยัง ก็ว่ารถมันหนักนั่นบ่ พาโล โอ้ แนวมันแหละ เพื่อนมันเลย สุดๆ แหละ สุดโหดเลย บ่ว่าแต่ใส่แล้วเขาว่าฝนตกจังซี่ อยู่บ้านน่ะก็พอแห้งแล้ว คือกัน ยากกะแท้ทางน่ะ มือแบบนี้ สุดแล้วมื้อนี้ ถือว่าหนักหน่วงอยู่ดีมื้อนี้ มื้อนี้ เนาะ ถือว่ามื้อนี้เบิดมื้อ บ่เว้นระยะเลยเนาะ เออ เว้นระยะเลย ฝนก็เลย สุดๆ เลย มื้ออื่นทันได้ก็ ถืกใจผู้ใดเพิ่นนั้นมีต้อนมีโต่งอยู่เนาะ เอาปลาซิว เอาปลาซิว ปลาลงต้อนลงดี คักอยู่ดอก นาผู้ใดมีห้วยมีฮ่องนี่ได้การเนาะ ลงไปหานั่งโต่งพุ้นแหละ พอได้ปลามาจี่ พอได้ปลาเฮ็ดปลาแหลก ช่วงนี้แหละเนาะ บ้านเฮา ปลาลงเนาะอ้ายเนาะ อีกก้อนหนึ่งมันสิสูงกว่า นะ ก้อนที่สามมันสูงกว่าแล้ว มันได้รับ เออ วัดเบิ่งดู ครับอันนี้ อีกก้อนหนึ่งบ่ เดี๋ยวว่าวัดเบิ่งว่ามันสิสูงส่ำใดบ่ เออ พอดีบ่ โอเค เออ พอก้อนหนึ่งแหละโอเค เป๊ะเลย นี่ใครอยู่ซะ เอาเบิ่งหน่อยนะ เดี๋ยวนะ จับถือแล้ว เดี๋ยวจับถือแล้ว เอา ดูพุ่นเด้ เอาไปต่ำ จับ มันจะปรับเอาบอลทั้งเทก็ได้ ให้ได้บัว ฮะ เราก็จับปูนแล้วว่าทางนั้นขุด ทางนั้นแกงหน่อไม้ขุดแล้วว่า ไปๆ กินข้าว เพิ่มอีก เออ เห็นคักปานหยังบาดนี้ เพิ่นบอกกันว่า ฮะ เพิ่นบอกกัน เพิ่นบอกว่า ว่าย่านขี้ฝุ่น ย่านขี้ฝุ่นถืกใส่ เออ เพิ่นบอกมาอยู่ทางนี้ เออ เพิ่นนั่นใช้ภาษาใบ้แน่บ่ เอามือแน่บ่ เออ สะกิดกันติ เออ ตกเลย ตกห้องหมดมื้อเลย ไปตาม ไปตามสายฝนนั่นแหละ เออ เฮ็ดได้ไรจ้ะ ฝนบ่หยุด กบมันก็บ่ได้หยุดได้ ฮ้องอยู่ซั่นเด้ กบก็ได้ เวลาก็หาให้มันแห้งคักๆ แล้วก็ขุดขี้ดินมาใส่บัดนี้เนาะ เออ ยากดอก เดี๋ยวพ่อน้องปันจัดการ ได้อยู่ดอก ขี้ดินแถวนี้หลายอยู่ หม่องใดนูนๆ ขุดเอาโลด ผู้นูนยังหลายอยู่ผู้ ข้างนั้น ตอมะพร้าวผู้ เดี๋ยวมันได้ตัวเบาเลย นับเป็นขั้นเป็นขั้น เออ แต่ว่าแล้วตัวนี้เนี่ยมันเบาแน่แล้วเนาะ บ้านได้กว่า บ้านกับของอันนั้นมันจะเกลือมันแห้งเกิน โดย ไอ้ดอก แต่ก็ได้หยังไว้แน่แล้ว เดี๋ยวมันก็ค่อยมั่งไปนำ คนบ่สาดเข้ามันก็โอเคอยู่ดอก เออ เด้อ เดี๋ยวอะไร มากันแน่ ตกไม้ดู ฮะ เบิดแล้วบ่ มันก็แม่มันก็น้อยบ่ แม่มันน้อย แม่นบ่ตัวนั้นน่ะ แม่ แม่ เออ พ่อตัวใหม่ เปลี่ยนซ้ำซั่นก็ได้ ตัวหนาๆ นี่ก็เฮ็ดแม่ ตัวบางก็เฮ็ดลูก ที่ประจำเห็นลูกนั่นน่ะ บ่ มันใหญ่กว่าเราจะให้แม่บ่ ถ้าว่าตัวใหญ่น่ะเฮ็ดแม่น่ะสิไคกว่าปะจ๊ะ มันแข็งแฮงแน่ มันสิบ่เข้ากันเด้เนาะ เราก็ได้ แต่ว่ามันตัดไม้ถิ่มได้เลย เออ เรือไปลูกนั่นบ่ เรือ เพราะอันนี้มันบ่เกิน 2 เมตรปะ เออ ลงมาแต่มันนี่บ่ แม่น จากเฮือนลงมานี่เนาะ ชิดนะ มันก็ ประมาณนั้นบ่ เดียว เออ ไปแต่กระเทิดเสา ลองเบิ่ง ลองเบิ่ง พิจารณาเบิ่ง ตั้งแต่ว่านาดีคือว่าหั่นแหละ เพราะว่าเส้นนี้เฮาแล้วเป็นคนซื้อมาให้ สามเส้น เฮือนน้องพรน่ะ แข้งหกหัว นี่นะ คือสิแม่นอยู่นะ แข้งหกเลย เส้นเท่าไหร่เนี่ย เส้นจังหวะตัวใดเด้อตอนนั้นน่ะ แพงเติบอยู่ แพง เพราะว่ามันหนา 15 ยาว 7 เมตรวะ พอสิว่านะ บ่ที่พันเนี่ย ฮะ บ่ที่พัน สามเส้นนะ ต่อเส้นหนึ่ง ต่อเส้นนะ บ่ฮอดหรอก เออ เกิน 30 แสน ทีนี้มันคนซื้อมาเอง โอ้ย มันตกปุ๊บมันเลยฮ้องอยู่บ่เซา เออ แนวมันแหละ แต่ว่ากบตัวนี้มันต้มบ่ได้เด้อเนาะ ต้มบ่เปื่อย เออ ต้มจังใดก็บ่เปื่อยแล้วตัวนี้ ตกเราจะเป็นฝนก็ได้ ตีแล้ว มีแต่พักเบรก เตรียมกินข้าวเท่านั้นแหละเนาะ ก้อยกระเทินเด้ เออ สิก็พอดีกระเทิน พักเบรกกินข้าวก่อน เออ เฮ็ดได้ได้ซั่น มันเที่ยงเลยเด้ สิว่านะ โอ้ เบิดมื้อแล้ว มื้อนี้เบิ่งคักแล้วหนักก็ดีพี่น้อง ถือว่า พายุโซนร้อน บ่เว้นระยะเลยมื้อนี้เนาะ มื้อวานนี่ยังว่าพอถิ่มระยะอยู่เด้ แต่มื้อนี้น่ะหนักกว่านี้มื้อนี้ สุด ย่านเบิดมื้อนี้คือกัน ฮะ มาย่านเบิดมื้อนี้ ลำลาบ่ ย่านแม่น ตกล่างท้ายเรือนเนาะ แม่น ตกล่างท้ายเรือน หากแต่ว่าเห็นว่าฟังเบิ่งวัน 27 28 ว่าซั่นหั้นนะ มื้อนี้ 27 มื้อ 28 ก็สิลุ้นเบิ่งนำกันอีกมื้อพุ้นแหละ ถ้าว่าแบบกระจ่างลงนั่นก็แม่นแล้ว เริ่มเบิดแล้วบาดนี้นะ ก็สิว่านี่ ไป มีแต่ว่าหาล้างมือล้างหยัง เตรียมกินข้าวหั่นแหละบาดนี้ จะได้มีเหื่อมีแฮง เดี๋ยวลุยงานต่อ ผ้ากันฝนน่ะก็มีคือกัน เพราะว่ามันเข้าแล้วก็ขี้ง้อฮอดจากออก ขี้ง้อจากเข้า ผู้ใดออก ผู้ใดเข้าก็ได้ เส้นทางนั่นนะ สุดดีเลย ยากแท้ๆ เปื้อนอีหลี ยากระวังโดนเที่ยวนั่นแหละ วางที่เช้าไปเฮ็ด สุดสายเลยบาดนี้ กำฝนตกอยู่นี่น่ะนะ วันนี้แหละสิได้เบิ่ง เมื่อวานยังว่าหยุดได้ แม่น ดินสมชื่อเพิ่นอยู่ได้มื้อนี้ คักอยู่ ตกทำนี่จะว่าโดนขนาด แม่น สุดยอดอยู่ ไปใช่ ไป หาพักผ่อนกินข้าวกินน้ำบาดนี้ ผู้ทั้งพุ่นก็สิสุกเลยเนาะ เดี๋ยวล้างมือกินข้าวกินน้ำนำกันก่อนเนาะ ไป สบายดีเด้อ เด้อ สบายดี สบายดี อดเอา อดเอาเนาะ ใกล้ละ ใกล้ละ โทรหาลูกหาเมียอยู่หรอวะ อดเอาเด้อเท้า วันนี้นี่ ใกล้แล้ววันนี้นี่เนาะ อีกหน้อยหนึ่งวันนี้นี่ บ่ติไผแล้วเฮ้ยเนาะ พอมันนี่ ฟ้าลงฝนตก เฮ็ดงานต่างบ้านต่างเมือง มาเฮ็ดเวียกเฮ็ดงาน ก็คิดฮอดคิดถึงแหล้ว ทั้งลูกทั้งเมีย นะ ประมาณนี้แหละพี่น้องเอ้ยเนาะ เอา ขอบคุณ ขอบคุณหลายๆ เด้อ ทางประตูนก็สิได้ขอลำลาแล้วก็จบคลิปลงไว้เพียงส่ำนี้ก่อน อยู่ดีมีแฮงพี่น้องเอ้ยเนาะ เจอกันคลิปหน้า สำหรับคลิปนี้ประตูนลาแล้วเนาะ สบายดีเด้อพี่น้องเด้อ ฝนตก ตกแท้ตกว่า